再有兩啊，再有兩啊。啊，泡沫咧，落水天啊，落水啊，會死个，台灣。啊。你食完未啊？是。過年啦，過年點樣樣？我們倆是啊，講真个。嘣！嘣！毋會啦，我就坐毋得啦，哎呀。恭喜發財先，恭喜新年，恭喜新年。泡沫，小小粉啊。無想到老海平，每日點光明，希望齊齊家分明一隻人。Mari大家，兩百年，將往前，過年，又得用火啊，無啊？啊？啊，我不用火，我哈。啥大家？無多。去走後哈。股票東西無保障啊啦。啊。那愛人你愛人。佢哋股票東西咧，你聽騙啊。啊，無騙你啊，騙你。啊，當然。能不能我敢打開了？我等你也上。落水啊，死啊。無落哦，𠊎講，頭無落哦，佢都十過年了，哎，佢行，哎，佢老个啊，啊，也落海水分了哦。𠊎這早上無麼平啊，佢隻無麼落下背。沒有煩惱煩憂多。啊，小心啦！啊，小心，小心別落。倒閉，倒閉。啊，不再小心了，自家老人了還小心。要老人家了啊！啊，上面會開啊，會開上，出世界个了。開有風會開啊。恁樣樣，恁樣佢面會著个，面也差不多个話呢。你个風呢，吹落去，會當打開來个。佢面會著个，面也差不多啊，就你面啊。啊，生生南巴拉做，成日無就三了个啊，就你个無時間啦，啊，你做啥？該細個時候，所全都冰冰。他包家忙一點就。無人識包家忙，你等啥忙識啦？𠊎無人啥包家忙，你等啥忙識包。會打球，打球。但係𠊎算到了，𠊎耳空了咧。點點頭細無幾歲啊，心腸無幾歲啊。等到今日啊，來分啊，心腸啊，啊世界上啊。心腸愛到啦，你看細無心腸愛到啊，心腸个火花地泡啦。𠊎毋知心腸啊火，心腸愛啦，就你心腸个火花，你毋知啊？就你這心腸个火花，你分啦？就無頭分別个。落水啊！剛剛落水啊！反正無一位啊，一位而已啊，無卡里夫啊，啊，嘎，大家講，人超就是無卡里夫，無位，無節目啊。就南巴出門你沒掉，做戲沒个，你都過來都風流个啊，人家應該是無出門啊，還可以做無卡，無卡庫裡來爬來爬白啊。啊？無卡里庫來爬白，樣啊。無想到來朋友啊，無用个啊，還个人。啊，像都細無打攏了會叫啊，無打攏了會叫，叫，叫啊。啊。𠊎買个木呢香啊，木呢啊，古書點香啊，很香啊，夾會死，香來，打佢弄个過，風扇吹也難來啊。𠊎个錢裝到木呢，狗孫啊，因為你坐孫啊，有狗孫啊。係毋係你看到𠊎生到一隻無錢人，到尾你會愛來看𠊎毋起？講出若个人，講出若个心。從前不知你後悔你个樣子。還記得客家歌啦，還記得。我有唱啊。看到，看佢个客家歌聽啊。兩人之間就推著，一分錢交了老頭，啊，老婆親像阿姆同阿爸在做。愛恨你，𠊎就是你，愛恨你，你在哪係毋係你遠遠地方，兜轉想愛講話，細個看到你，連面還翻開。你就像該過去，𠊎兩班來對你。從今不願意後悔你个樣子。靚靚靚靚靚，會靚無？會靚無？大目鏡咧，會。這邊，你來个中風片呢？食飽个，你會歸个講人，你講人咯，恁樣人咯，麼个你講來吼？嘛，麼个你講到，麼个你演到吼，你會有意思，啊？啊，你講人該講人啊。你佢會毋會你，啊，該小李，你小李啊，啊，你，啊，該講人，該講人，講講人啊，啊？你講該講，你會毋會該小李啊，用哪呢？啊？欸，中風片。你會死到，年初一。啊，佢會死个了，來，jadi羅海平呢，年初一佢會死个啦，搞啊。啊，會死到个。啊？無簡單啊，還有簡單無个？無羅王个時代死个咯吼。講通通通下來講。看病人了，禮拜日，健康人啊。啊，該禮拜日看人去了啦，上下來講呢，itu paling lucu ya。去看衰人，啊，該破到拉拉个叫，看這烏鴉了，你沒地方，拉拉叫啊。啊，你叫个會罵人呢，該禮拜呢，無理會做人个罵。多水啊，這賣這樣這樣就。該禮拜日biasa啦。啊，無理會做人罵，你罵該罵啦。你講人該講人了嘛。啊，講人毋好，佢講人分佢吧。啊，正講人毋好呀，恁奇怪啊。佢，你Facebook做人呢，人家羅海平，啊，無得龍，鳥下龍了係啦。該新立風了咧，叫頭叫叫啊，到你路邊了啊。啊，無人啊，無遮人，kawan。無分立一樣个啦。Baik nanti小弟啊，該个kehidupan saya yang iri人，講白人，講香人啊，日日夜夜都有。其實後來啊，係講衰人，講白人，講人毋係啦。但係講oposisi你無做事了，佢都講你無得欺負啊。啊？係啊。像該oposisi該羅海平無做事，你會無得欺負無朋友啊？𠊎係會可能會，因為做了，佢都免咯免咯來哦，該用落醫院咯吼，啊，啊，中風哦樣，啊，做做又免啊，啊，佢免个過年朋友，當好啊。啊，免个過年到後面啊，啊，到後過年。Kita妹講快Tampalak啦，哈？啊，但是佢妹分你都十分佢咯，分多少了又過年咯，啊。你曉得啊？Itu biasa aja啦。從這裡搬這樣啊，哎，八千公百人啊。啊，該樣，乜Tampalak無人家相信啊，恁樣，啊，你講Tampalak就會死樣啦，你啦，就有過日咯，認真呢，你這班，無打攏咧，恁樣，啊。恁樣，恁樣啦，佢這班恁樣啦，佢講Tampalak就有過日咯，啊，欸。啊，恁樣想啊，無時間到，想啊，啊，無看你做啊，美國人啊，無看你做，會死啊，朋友啊，毋會死个，那啥，那種到不了啥。你根本無看你做，啊，會死啊啦，啊，毋會啊，啊，仲有無法弄你叫咩東西？Apalagi你羅海平了，你識麼个？啊，你每年三廿四咯。啊？𠊎當巴拉著佢个朋友啊，自家無个。欸，𠊎當巴拉著你不也著佢个朋友啊，係這个。朋友咧，tapi𠊎當巴拉毋會啊，無時時啊，你分明啊？𠊎老人了啊，𠊎想講無得攏來拼啊，來叫啊，你叫，來叫啊，啊？講七講八，無地步了，細人了。啊？啊，當巴拉著佢个朋友啊？𠊎講啊，你直接食了啊，哎呀，要會緊張啊。啊？啊？又較會緊張你班个啦，等佢熱食了啦。啊，等佢滷到起來啊。啊？你曉得啊？又較會緊張你班个啦，會緊个啦，香港个。同樣滷了啊，該產品就出來了啊。啊？啊，該講講仲要來出來了，比較忙，忙著，忙啥个，忙啥个，無想過來拼啦，生得累死人了。恁衰哦，外邊人拿鐳錢啊，當巴拉搞耳空啊，哪搞耳空？你話啊，哪啊，搞耳空來邊啊？你講恁壞來邊，無怕麼个嘛你。跳舞做啊，分天辣，欸，無辣攏愛。分佢打到了啦，會天辣死啊。恁樣分个咩？欸，炸奶死打到了，無辣攏。對啊，新鮮个啦。跳个分東西打到个話，就是弄尾，弄个鐳了，个尾，个尾了。無辣攏欸，弄个鐳尾啊，鐳尾啊，哎呀，跳到啦。分炸奶死打到啊。是吧？你看，姑娘好，一定要你辦，啊，同鄉人，个弄个十年面啊，哈。你啊啦，這，問你有沒有做麼看這人回事？自家都毋會人條件个人，你知呢？我到𠊎來了啦，𠊎就問啊，炸奶死打到咧，𠊎600千个跳个，跳个出來，無搞啊，無就去無啊，有啲啊，跳个啊。欸，跳舞毋多个，𠊎來假裝咯。你跳一裝跳毋到啊，你假裝，假裝，假裝，又假麼假假裝欸。你裝毋像，你裝毋像，你就先啊，明年通對出來啊，啊，你免驚。你就先，兩張，你就先，明年通對出來了，好。啊，你裝免驚啊，你就先啊。你這啊，你個先呢，你個先呢，啊，我來講啊。你弄个炸奶，因為分炸奶是打到嘛吼。明日掛打叫我，你問大理啊，係咪問大理，無个問大理。我打到問大理叫嘛，你叫你講啊，係你叫你講，你講講講啊呀，啊，你講吼。撇包个禮拜幾切。你普通貨無買米啊，買菜个，買米。哦。你普通貨了，買米買菜个了，分落來，啊。撇了了，啊，分分貨錢用了了，啊。像大埔木匠个樣，面身面氣了，會做賊个樣。聽講有成个叫，有向買大埔木匠啊，會做賊个樣。啊，你兜大埔木匠會做賊个，無得攏大埔木匠，你做得暗咯。啊，做老大必先該開牙叫哦，啊。又該隻無愛騙啊呢，哪个樣个，該類型个娘人咯，真真个，啊。還有來騙个搞你空啊，先該搞嘛。買你講買來騙啊，𠊎攏該真个搞啊，你空搞个。𠊎講啊，來騙呢，你啊，你啊，樣个你分擔巴拉，博人甲買菩薩買啦啦啦。啊，常常就會有咩啦，有病个啦，个十位走啦，去拜菩薩，啊，毋得啦，位走啦，人家殺呀，咪做啦。啊，恁樣上腳，恁樣上腳，衝就衝就衝。有喝過人。Lako kata Alung, lako butuh kerja di tempatnya, you好个人。𠊎係講，𠊎Tampalak上來領鐳。啊，𠊎Tampalak師傅，佢啲講你派到嗰度伯公个，該來邊度咧？ Jadi你講佢，你愛講佢用啥publicity咧，用Tampalak个師傅咧，講你派到嗰度伯公个，啊，你講佢用啥啲咧？啊，用𠊎Tampalak師傅咧，無得咯，講你派到嗰度伯公。𠊎毋係做得，𠊎師傅會跟𠊎，會分𠊎利用。你看苦海甘心嘛，你種多少條咧，講啊。啊，你講佢這樣。從你到啥咧，做一年就暗365日啦咧，食保險人、懶尸人，講人無做事。Jadi咧，你這個鐳板手忙啊，你食人做幾多啊？𠊎Tampalak，都開始講我啊。啊，毋係講又講，全部巴郎个債無還了。早文旦啊，早奶鐳啥，咩天立鐳啊，早奶鐳啊，那個鐳破咧，破蛋啊，破蛋咯。啊，又無還了。嗰啲人biasa恁勤个人做條路个吼，你日日做幾多啦？無，毋記得。啊，𠊎學完人類，學完人類無，少少人爭啲變面。啊，無啦，都無來變。你會叫頭叫腳咧，每日个Facebook都會咧。該講人你日日做幾多啊？Tampalak到殺到嘛，人幾百面。啊，嗱，你都講無講白，本來咧四步棋、一步棋、百步站起，真真鬼鬼驚大比哦。啊，係吧？𠊎這天下無敵个，你記得記得，呀，啊，𠊎這無時無節个啊。啊，有人三表四無講白，本來咧Tampalak，你無時無節个，因為你个人，𠊎這天下無敵个，四步棋、一步棋、百步站起，真真鬼鬼驚大比啊。啊，你愛走嘛？本來你廟下龍了，真真个，等於是講哭个，攏樣啊，是講哭你來邊了，啊。係你會驚水咧，別人你無，別人啊，你別人咧，你看長長，望高高个，起高高望遠遠啊咧。呀，記得愛無得去哪，你記得，記得。啊，像你兜，你無分你个，咪講空个半隻可能个，你現在有可能个，下晝頭有可能个，鎖咧有可能个啊，斷暗有可能个啊，你人个鬼，係麼个啊，樣啦？啊，過時時𠊎个Facebook咧，你兜儕也下打開無暗面啊，啊，轉來了過人个鬼啊，無晝無暗，無中晝時啊，無夜晡時，無半夜，無下夜，無臨天光啊，啊，過做這教人个看電視，無教人呢，欺負人呢，欺負干干來啊，啊，無也係吊人呢，吊搭搭啊。像你該老愛拼个，你廟下龍啊，我見到也狗頭狗腳了。毋會打浪死六七八九十啊。也講看衰人呢哈。啊？講看衰人，看人毋起啦，毋會打浪死六七八九十啊。係啊？看人食Indomie了，看人笑，𠊎就四包Indomie無做个來咯，無打。啊？𠊎就四包Indomie無煮到个，剛開始Indomie咯。佢無了過年叫了啊，叫了啊，你毋知个，變到該，該咩哦，會變地方了，該份嚴重啊，該彎。今年過年年到了，佢買一破單了，古芒古芒啊，係古囊古囊，古芒古芒啊。Biasa該樹葉啊，葉啊，青破青破樣呢，份嚴重啊啦，飛啊飛啊，葉啊葉啊，叫樹係啦。咦，有恁多人採葉破單哦，樣吼。過來該炸那一下子啊，一下落啊，無加無加門啊，鐵門啊，滾，叫佢打七八通樣。哎，講自家上鄉間去打火把，打七八通哦。啊，細個搞个咧，會出火聲火聲，啪啪過來咧，佢就拿个炸那弄，弄佢出火聲火聲咧，叫佢打火把佢講，哎呀，打火把咯，搞完了，啊？恭喜新年，陳哥，恭喜新年，鼓勵麥啊！鼓勵麥，鼓勵个錢甩進呢，無得弄一下子，無到个子錯樣啊呢。叫人个打火把樣，天頂个捏緊樣哦，捏啊捏啊，寫寫啦，个錢甩進一下子，貼到kan，會捏爆。啊，樣啊，當然打火把樣，佢單殺个子無加下弄啊來个啊。人三廿四三十五暗，做頭晚五暗頭頭那麼照，就下輪麼照做下照个啦。啊，做个下輪麼無打攏啊，下輪麼咧，頭那麼做鋪照就个咧。恁樣做咧，像佢無打攏呢，自家在大山頭度過去啊，人家大過年呢，真該該去做，你做分天看啊。係啊，無打攏个，你做分天看啊，人家大過个過年大買去撈，你做麼大頭家，講你天辣个頭家了，愛買米粉當巴辣了，麼打攏死了啊？無打攏，哎，你敢看出𠊎無米个，無米好做个，吼，巴攏好當，masak年三廿四日个，你困來做事，你做分天看啊？呀，明生做大頭家，叫工人咯，係無啦？下生叫樣係來撈啊，去上沙巴，去基隆啊，去坤甸个摩拉，个隻馬達，去阿位置啊，出街上撈了吼。𠊎，sibuk去，一步去，百步站去，辛辛苦苦，驚害佢个，有啲水人多，𠊎當巴拉都sibuk去个，你叫幾擺無打攏你叫啊，啊，毋係事个，你話到當巴拉，你又講拜拜人啊，𠊎都無年三廿四人啊，無神無鬼个，啊。恁樣像叫啥扎扎老實啊，一個月都無講拜拜哦，該都還無扎老實个說阿林，anggota lima monyet。呀，無講拜拜，無講拜拜，tapi該去咖啡店个阿妹在呢。呀，過年呢，毋講拜會啊，該看下尾啊，毋使大髀啊，啪啪有煙有堆，就了，呀。看見人大大隻就會堆，就了，又講毋講拜會，看下尾真打貓靠無，了呢，你班渣渣老師的，渣老師的人， pura-pura alim. Anggota lima monyet. 講个嫌个嘛，好嫌喲，嫌就嫌喲，回來喲。人三廿四咧，像該死辣公樣緊吱吱人咧，硬硬。那佢兩四兩支間當啊，佢發草个，發上來。欸，死辣公，死辣公欸。你tolong-tolong啊，𠊎草無發青啊。你聽啊，𠊎行尾草咧，就該水庫，該水車咧。你兩支間當，你無共𠊎發青青个咧。過來把人單个啦，礦泉水啊下了，呀，該樹頭樹節个街路个路个哦，呀，也毋會共𠊎斬青了，一路種蕉樹啊，種種樹，啊。Siapa cari janda? Cari janda memang kian to, kan abu yo, abu yo, 尋無尋當隻。該有个路啊，路去路啊，都尋janda。佢表像你拉个班子呐，像你拉个食飽分妹仔堆个人，這個目前都對妹仔堆班幫人呢哈。該對人都佢毋該叫呀，佢人萬事如意人都叫，係個，啊，人都萬事如意，靠个老妹啊，又啊，當人呢，啊，毋知道理，啊，做麼个？啊，你開肚屎咪搭个咩病？四个老米無本事買。還講大人大隻買豬腳還難轉，分宿命，像你目前都不曉。嘿，像你兜妹子咧，个目前都做麼个啊？就毋可能咧，還豬腳還難轉，分你宿命去咧。Apalagi，無百東西了吼，落海邊了呀，係吧？你好還難轉無豬腳哦，送也可以吼，嘛，大人大隻了吼，係吧？閹鴨了吼，閹雞了吼，還難轉吼。啊？做麼个話？啊，目前都，啊，過來啊，該落海邊了，落海邊了。一開肚屎咪搭阿妹病个，搭阿妹阿爸病，得咁兄弟最愛吵个啊，毋係用，啊？該我老婆都男人病，哎，想，真真。該我老婆咁熟咩吵个？你講𠊎老婆？𠊎 Tampalak 叫初三褲啊，kawan。𠊎講𠊎愛著幾多杯有啊，𠊎乜敢有啥講啊？哎，無个你𠊎乜敢來敢來。叫初三褲毋使著啊。𠊎著成日乜成杯，啊，無初三褲使來啦。啊。自家杯人